హాయ్ అందరికీ నమస్కారం. నేను రామకృష్ణ. అందాల నగరం విశాఖ జిల్లాలో ఏజెన్సీ ప్రాంతం పాడేరుకు 6 కిలోమీటర్ దూరంలో ఇది స్వర్గానికి దారి అనిపించే వంజంగి గ్రామం. అద్భుతమైన ప్రకృతి అందాల మధ్య మనం కింద ఊరు, మీద మనం, మధ్యలో మేఘాలు. ఇక్కడ ఇదే రహస్యం. చుట్టూ కొండలు, కొండల మధ్యలో మేఘాలు, ప్రకృతి సోయగాలు, పక్షుల పలకరింపులు, రోడ్ల వంపు చంపులు, చిన్న చిన్న జలపాత పర్వల శబ్దాలు అవన్నీ వింటూ చూస్తూ ఉంటుంటే విఠలాచారి సినిమాలో స్వర్గంలో తలపు. ఇంకా చూసేద్దాం పదండి. ఎంతో అద్భుతంగా సాగే ప్రయాణం. అలసిన బ్రతుకులకు ఈ ప్రదేశం ఎంతో ఉపశమనం ఇస్తుంది. ఇక్కడికి ఎలా చేరుకోవాలంటే దూర ప్రాంతం నుండి వచ్చేవారు ముందుగా విశాఖపట్నం చేరుకోవాలి. స్టేషన్లో దగ్గరనే ట్యాక్సీలు ఉంటాయి. లేకపోతే దగ్గరలోని ద్వారకా బస్ స్టేషన్కి వెళ్ళి పాడేరు బస్సులు ఉంటే ఎక్కి వెళ్ళచ్చు. ఇక మనం ప్రయాణం సాగిద్దాం. ఆ ప్రాంతానికి 5 గంటలకల్లా ఉండేలా చూసుకోవాలి. మనం పాడేరుకు మధ్యాహ్నం భోజనం తర్వాత బయలుదేరితే చాలా మంచిది. ఎందుకంటే మార్గ మధ్యలో వడ్డాది మాడుగులో 2 అద్భుతమైన ప్రదేశాలు ఉన్నాయి. 1 మోదకొండమ్మ అమ్మవారి గుడి, 2 మాడుగుల హల్వా. చాలా బాగుంటుంది. ఒక్కసారి తింటే మళ్ళీ మళ్ళీ తినాలనిపిస్తుంది. ఆ సాయంత్రానికి పాడేరు చేరుకున్నాక అక్కడ రాత్రి ఫైర్ క్యాంప్ వేసుకొని ఆటల పాటలతో ఎంత అద్భుతంగా ఉంటుంది. బ్యాచిలర్స్ అయితే ఇంక చెప్పనక్కర్లేదు, వాళ్ళ ఊహకే వదిలేస్తున్నాం. పాడేరులో ఉదయం 4:30కి టీ దొరుకుతుంది. టీ తాగి మనం ప్రయాణం సాగిద్దాం. మధ్యలో చిన్న చిన్న గ్రామాలు వస్తూ ఉంటాయి. అవన్నీ దాటుకుంటూ ప్రకృతి అందాలను చూస్తూ సాగిపోవాలి. ఇక్కడి నుంచే మనం చూడవలసిన ప్రదేశం మొదలవుతుంది. ఉదయం 5 గంటల సమయానికి వంజంగి చేరుకున్నాక కొండలు చుట్టూ మేఘాలు, పాల సముద్రంలో శివలింగాలు అనిపిస్తుంది. కిందన్న ఊరిలో సూర్యుడు 10 గంటలైనా కనిపించడు. కానీ కొండ మీదకు 5 గంటల నుంచి సూర్యకిరణాలు రావడం మనం గమనిస్తాం. ఇది వర్ణించలేని అంత అందంగా ఉంటుంది. మీరు చూడండి.
ప్రదేశానికి చేరుకున్నాం. పక్కన కారు ఆపేసి ఇక్కడి నుంచి మంచినీళ్ళు చేతితో పట్టుకొని మనం కొండ మీద నడుచుకుంటూ వెళ్ళాం. ఎందుకంటే పైన మంచినీళ్ళు దొరకవు. పైనుంచి మనం కిందకు చూసేటప్పుడు స్వర్గంలోంచి కిందకు చూస్తున్నామా అనిపిస్తుంది. మీకు అనిపిస్తుంది కదా? ఒకసారి చూడండి. ఈ ట్రిప్పులో మనకి చాలా ఆనందాన్ని ఇస్తుంటుంది. మనం ఎంత కష్టాన్నంతా ఇక్కడికి వచ్చిన తర్వాత మర్చిపోతాం. ఇంకో విషయం ఏంటంటే, మనం పైకెక్కుతున్న కొద్దీ చుట్టూ మొక్కలు, పువ్వులు, సెలయేళ్ళు, సవ్వళ్ళు చాలా బాగా అనిపిస్తుంది. చాలా ఆనందంగా ఉంటుంది. మళ్ళీ మళ్ళీ చూడాలనిపిస్తుంటుంది కదా? ఇంకొకసారి అందాలన్నీ చూసుకుంటూ మనం ప్రయాణాన్ని సాగిద్దాం. మీకోసం కొన్ని ఫోటోలు. మన తిరుగు ప్రయాణంలో చూడవలసిన చాలా ఉన్నాయి. పాడేరుకి 30 కిలోమీటర్ దూరంలో జీమడుగుల కొత్తపల్లి వాటర్ఫాల్స్, పాడేరుకి 13 కిలోమీటర్ దూరంలో మత్స్యగుండం శ్రీ మత్స్యలింగేశ్వర టెంపుల్ ఉంటుంది. అక్కడి నుంచి మనం వయ్య అరకు మీదుగా వెళ్తే మార్గ మధ్యలో చూడవలసిన చాలా ఉన్నాయి. మార్గ మధ్యలో మనకి వారపు సంతులు తగులుతూ ఉంటాయి. గిరిజనులు ఇక్కడికి వచ్చి వాళ్ళ సామాన్లు అమ్మి వాళ్ళకి కావాల్సిన కొనుక్కొని వెళ్తూ ఉంటారు. పట్టణం నుంచి సాహుకారులందరూ వచ్చి వాళ్ళకి ఇక్కడ ఉన్న గిరిజనుల దగ్గర ఉన్న వస్తువులు సామాగ్రి కొనుక్కొని తీసుకువెళ్తారు.
చూడవలసినవి పద్మపురం గార్డెన్స్, ట్రైబల్ మ్యూజియం ఉన్నాయి. కాఫీ మ్యూజియం కూడా అందులోనే ఉంది. అరకులో ప్రదేశాలు చూసిన తర్వాత మనకు మార్గ మధ్యలో షూటింగ్ స్పాట్స్ కనిపిస్తాయి. దాని తర్వాత గాలికొండ వ్యూ పాయింట్ కనిపిస్తుంది. మధ్య మధ్యలో వ్యాలీస్ చాలా బాగుంటాయి, చుట్టూ కొండలో ఉంటాయి. ఈ గాలికొండ వ్యూ పాయింట్ సముద్ర మట్టానికి 4000 అడుగుల ఎత్తులో ఉంటుంది ఇంచుమించుగా. ఎటు చూసిన కొండలే ఉంటాయి, కిందనలో. ఇక్కడి నుంచి గడికి వాటర్ ఫాల్స్కి నడుచుకొని వెళ్ళొచ్చు, కానీ కొంచెం కష్టపడాలి. చూసిన తర్వాత మార్గ మధ్యలో మనకి కాఫీ ప్లాంటేషన్ కనిపిస్తుంది. అక్కడి నుంచి మనకి అనంతగిరి వాటర్ ఫాల్స్, తాడిగూడ వాటర్ ఫాల్స్ ఉంటుంది. అక్కడి నుంచి మనం బొర్రా కేవ్స్ చేరుకొని బొర్రా కేవ్స్ సందర్శించవచ్చు. చూసిన తర్వాత అక్కడ దగ్గరలోనే కటిక వాటర్ ఫాల్స్ 7 కిలోమీటర్ దూరంలో ఉంటుంది. అది చూసిన తర్వాత మనకి వైజాగ్ వెళ్ళే మార్గ మధ్యలో తాటిపూడి రిజర్వేర్ ఉంటుంది. అది చూసిన తర్వాత పుణ్యగిరి శివాలయం ఉంటుంది. అక్కడ దారిగొంగమ్మ తల్లి దగ్గర జలపాతం కూడా ఉంటుంది. చాలా అద్భుతంగా ఉంటుంది, ఒకసారి చూడండి.